హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ సుమా కుకింగ్. ఈరోజైతే నేను మీతో ఒక షేర్ చేసుకోవాలని ఈ వీడియో చేస్తున్నానండి. నేను స్టార్టింగ్ మిషన్ నేర్చుకున్నప్పుడు నేను చేసిన రికార్డ్ అండి. ఇది నేను 2010లో నేను మిషన్ నేర్చుకున్నాను. అది గవర్నమెంట్ నేర్పిస్తే నేర్చుకున్నానండి. నేషనల్ అకాడమీ ఆఫ్ కన్స్ట్రక్షన్స్లో నేను నేర్చుకున్నానండి. స్టార్టింగ్ నుండి చూపిస్తున్నాను. ఫస్ట్ నాకు కటన్స్ నేర్పించారండి మిషన్ దగ్గర. రకరకాల కటన్స్ నేర్పించారు. ఫస్ట్ కటన్ వచ్చేసి ప్లెయిన్ కటన్ అండి. ఇక్కడ నేను చిన్న కటన్ కుట్టి దానికి ప్లస్ మళ్ళీ దాని కొలతలన్నీ ఒక పక్క రాసుకోవాలండి రికార్డులో ఇలాగా. ఇది ఒక రకమైన కటన్, ప్లెయిన్ కటన్. నెక్స్ట్ వచ్చేసి కటన్ విత్ టేప్ కన్వర్ అండి. ఇది ఒక కటన్ అండి. ఇలా చాలా రకాల కటన్స్ నేర్పించారు. ఇది వచ్చి మూడో రకం అండి, లూప్స్ కటన్ అంటారండి దీన్ని. ఇది వచ్చేసి కూడా లూప్స్ అండ్ బటన్ కటన్ అండి. ఇది ప్లేట్ కటన్ అండి, ప్లేట్ బాక్స్ కటన్ అంటారు దీన్ని. చాలా ఇబ్బంది పడ్డామండి మేమైతే ఈ చిన్నగా కుట్టడానికి రికార్డ్స్ కోసం. చూసారు కదా, కటన్స్లోనే చాలా వెరైటీస్ ఉంటాయండి. మేము ఒక నలుగురం ఫ్రెండ్స్ అండి, నలుగురం కలిసి మార్నింగ్ 9:30 పిల్లలకు బాక్స్ కట్టేసి, మేము 4 మెంబర్ ఫ్రెండ్స్ అండి. మేమందరం మార్నింగ్ 9:30కి పిల్లలకు బాక్స్ కట్టేసి మేము కూడా బాక్స్ కట్టేసుకొని 4 కట్ల అలా వెళ్ళిపోయేటోళ్ళము. ఈ కటన్ పేరు వచ్చేసి కటన్ డిజైన్ అండి. దీని పేరు వచ్చేసి విండోస్ కండి. ఇది విండో కటనేనండి. ఇది కటన్ డిజైన్లో విండో కటన్. ఇది రెండోదండి. ఇది కటన్ బాక్స్ అండి. ఇది విండోస్దే. మార్నింగ్ 9:30కి వెళ్ళే వాళ్ళమండి. మళ్ళీ ఈవినింగ్ 4కి వచ్చేటోళ్ళం. లంచ్కు 12:30కి అట్లా బ్రేక్ ఇచ్చేవాళ్ళు మాకు. ఇదొక కటన్ అండి. ఇది బ్యాలెన్స్ కటన్ అండి. పెద్ద పెద్ద ఇళ్ళల్లో ఇలా ఉంటుంది చూసారా, పెద్దగా వేసుకుంటారు చూసారా, అట్లాగా. ఇది నాకు కవర్లో ఉంది, తీయడానికి పిన్స్ కొట్టేసా కాబట్టి రావట్లేదు. ఇది బ్యాలెన్స్ 2 రకం అండి. ఇది రెండో రకం అండి బ్యాలెన్స్ కటన్లోనే. ఇక కటన్స్ అయిపోయినాయండి. ఇప్పుడు లోపల మనకు పెట్టికోట్ అండి, లోపల లంగా. ఇది వచ్చేసి దీని కొలత కూడా ఇక్కడ ఉందండి. మీకు ఏమన్నా కావాలి, మీకు కుట్టడం ఎలా అంటే నాకు ఒకసారి కామెంట్ చేస్తే నేను చెప్తానండి మీకు. ఇది వచ్చేసి డ్రెస్ పెట్టికోటు. ఈ మొత్తం కోర్స్ మాకు వచ్చేసి 3 మంత్స్లో కంప్లీట్ అయిపోయిందండి ఈ కోర్స్ అనేది మాకు. ఇది పంజాబీ ఫాయింట్, ఇది సాదా ఫాయింట్ అండి. ఇది బ్లౌజ్. మాకు ఓన్లీ హాఫ్ డే నేర్పించేవాళ్ళు. హాఫ్ డే వచ్చేసి కటింగ్ సెక్షన్ ఉండేదండి. ఇది వచ్చి లంగా అండి. ఇది వచ్చేసి ఫుల్ బ్లౌజు. పంజాబ్ డ్రెస్ టాప్. పంజాబీ డ్రెస్ బాటమ్ అండి. ఇది షార్ట్ లెంత్ అండి. పంజాబ్ డ్రెస్ది పైన షార్ట్ లెంత్. ఇది ప్యారలల్ ఫాయింట్ అండి. ఇది టైట్ ఫిట్టింగ్ చుడీదార్. చుట్టాకు చిన్నగా భలే ఉన్నాయి కదండి. కాలర్ డ్రెస్ అండి, పైన టాప్. ఇది అనార్కలి అండి, ఫుల్ హ్యాండ్స్తో అనార్కలి డ్రెస్ అండి. ఇది గాగ్రా అండి, చిన్నగా ఎంత ముద్దుగా ఉందో చూడండి గాగ్రా. గాగ్రా టాప్ అండి, ఇది పైన వేసుకునేది. అంబ్రెల్లా ఫ్రాక్. ఇన్ని వెరైటీస్ నేర్పిస్తారండి. ఇది వచ్చేసి అంబ్రెల్లా ఫ్రాక్ అండి. అందులోనే నార్మల్ ఫ్రాక్ అండి. ఇది చూడండి ఎంత బాగుందో. అలాగే స్కూల్ యూనిఫామ్ కూడా నేర్పించారండి మాకు. ఇది స్కూల్ యూనిఫామ్.
ఇది వచ్చేసి షర్ట్ అండి. చాలా రోజులు అయింది కదా, మొత్తం నలిగిపోయినట్టు అయిపోయినాయండి. ఇది వచ్చి షర్ట్. పటియాల పాయింట్ అండి. చూసారు కదా ఎంత చిన్నగా కుట్టామంటే, చాలా కష్టపడ్డామండి మేము. నాకు వీటన్నిటికీ సర్టిఫికెట్ కూడా ఇచ్చారండి, గవర్నమెంట్ నుంచి సర్టిఫికెట్ కూడా వచ్చిందండి నాకు. అలాగే ఫ్రీ మిషన్ కూడా ఇచ్చారండి. నాతో పాటు నేర్చుకున్న వాళ్ళందరికీ కూడా, మా ఫ్రెండ్స్కి కూడా మిషను అండ్ సర్టిఫికెట్స్ కూడా వచ్చినాయండి. ఎందుకో నాకు మీతో ఇలా షేర్ చేసుకోవాలనిపించి ఈ వీడియో అయితే చేశానండి. నచ్చితే ఒక లైక్ చేయడం మాత్రం మర్చిపోకండి. లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీకు ఏదన్నా కుట్టడం గురించి ఏదన్నా కావాలి అనుకుంటే నాకు కామెంట్ బాక్స్లో కామెంట్ చేయడం మాత్రం మర్చిపోకండి.